100 కోట్ల విలువైన లగ్జరీ హెలికాప్టర్ కొనుగోలు చేసిన తొలి భారతీయుడిగా నిలిచారు రవి పిల్లై. కేరళకు చెందిన ఆర్పి గ్రూప్ ఆఫ్ కంపెనీల చైర్మన్ బి రవి పిల్లై 100 కోట్ల రూపాయల విలువైన ఎయిర్బస్ H 145 హెలికాప్టర్ ను కొనుగోలు చేశారు. ఇంత లగ్జరీ చాపర్ ను సొంతం చేసుకున్న మొదటి భారతీయుడిగా పిల్లై నిలిచారు. ప్రస్తుతం ప్రపంచవ్యాప్తంగా కేవలం 1500 H 145 చాపర్లు మాత్రమే తిరుగుతున్నాయి. కాగా మార్చి 20 ఆదివారం రోజున ఈ హెలికాప్టర్ లో ఆర్పి గ్రూప్స్ వైస్ చైర్మన్ కోవలం నుంచి ది రవీజ్ అష్టముడి 5-స్టార్ హోటల్ వరకు ప్రయాణించారు. 68 ఏళ్ల బిలియనీర్ రవి పిల్లై సంపద విలువ ప్రస్తుతం $2.5 బిలియన్. రవి పిల్లైకి చెందిన వివిధ కంపెనీల్లో సుమారు 70,000 మంది ఉద్యోగులు పనిచేస్తున్నారు. ఆయన UAE నుంచి కార్యకలాపాలను నిర్వహిస్తున్నారు. కాగా H 145 హెలికాప్టర్ అత్యాధునిక భద్రతా ఫీచర్లను కలిగి ఉంటుంది. ఇందులో పైలట్ తో పాటు 7 ప్రయాణికులు ప్రయాణించొచ్చు. ఈ హెలికాప్టర్ సముద్ర మట్టానికి 20 అడుగుల ఎత్తు నుంచి కూడా ల్యాండింగ్, టేకాఫ్ చేయగలదు.